ఆరోగ్యాభిలాషులకు మిత్రులకు నేచర్ ఆయుర్వేద ఛానల్కి స్వాగతం. ఈరోజు మరొక కొత్త విషయంతో మేము ముందుకు వస్తున్నందుకు సంతోషిస్తున్నాం. అదేంటంటే శ్వాస మండలానికి సంబంధించినటువంటి వ్యాధులు అవి ఏంటివి, వాటిని ఏ విధంగా తగ్గించుకోవాలి అని దాని గురించి మాట్లాడుకుందాం. శ్వాస మండలం అంటే ఆయుర్వేదంలో కాస అంటారు. శ్వాస కాసకు సంబంధించినటువంటి ఇక్కడ ఈ భాగానికి సంబంధించి ఈ తలకి ఇవన్నీ సంబంధించి ఏదైతే వ్యాధులు వస్తావో, ఎలర్జీస్ కావచ్చు, ఊపిరితిత్తులకు సంబంధించి కావచ్చు, ఇవన్నిటిని కూడా ఆ విధంగా అంటారు. ఊపిరితిత్తులు అంటే మనకి శరీరానికి మొత్తానికంతటికి కూడా గాలిని ప్రతి అవయవానికి అందించేటటువంటి, అంటే మనం పీల్చినటువంటి ఆక్సిజన్ను ప్రతి భాగానికి అందించేటటువంటి ప్రక్రియలో భాగంగా ఊపిరితిత్తులు పనిచేస్తూ ఉంటాయి. మరి అవి సరిగ్గా పనిచేయకుంటే ఎందువల్ల సరిగ్గా పనిచేయమంటే దగ్గు రావడం కానీ, ఆయాసం రావడం కానీ, తర్వాత ఉబ్బసము లేదా అస్తమా రావడం కానీ, తుమ్ములు ఎక్కువగా రావడం కానీ, అంటే సైనస్ వంటి వ్యాధులు రావడం కానీ, తర్వాత క్షయ రావడం కానీ, దాంతోపాటుగా గురక రావడము లేదా పిల్లి కూతలు రావడం, ఇలాంటివన్నీ కూడా కారణాలుగా చెప్పుకోవచ్చు. ఇవి కాక ఇంకా కొన్ని కారణాలు ఉన్నాయి, ఇతర కారణాలు, ఇవన్నీ కూడా కొన్ని కారణాలు కావచ్చు. అయితే ఇవన్నీ రావటానికి కారణం ఏంటి? దగ్గు రావడానికి, ఉబ్బసం రావడానికి, తుమ్ములు రావడానికి, క్షయ రావడానికి, గురక రావడానికి, పిల్లి కూతలు ఈ విధంగా రావడానికి అసలు కారణం ఏంటి అంటే, కొందరు కర్మాగారాల్లో పనిచేస్తుంటారు. వాటి వాసన వల్ల, మందుల సైడ్ ఎఫెక్ట్ల వల్ల, పనిచేసే చోట అతిగా ఉన్నటువంటి వాసనలు ఊపిరితిత్తులకు సరిగ్గా పడక, గాలి ఆక్సిజన్ని సరిగ్గా తీసుకోక కూడా రావచ్చు. అదేవిధంగా పొగ త్రాగటము, పొగ తాగడం అందరికీ తెలిసినటువంటి విషయమే ఇది. తర్వాత వాతావరణంలో కొన్ని మొక్కలు తాకినప్పుడు కూడా ఈ విధంగా జలుబు, దగ్గు, ఎలర్జీ రావటానికి ఆస్కారం ఉంటుంది. తర్వాత కడుపులో నూలు పురుగులు ఉండడం కూడా దగ్గు రావటానికి, అలర్జీ రావటానికి కారణమవుతుంది. తర్వాత వీటితో పాటు గొంతులో ఏదైనా పరాయి వస్తువు పడితే కూడా దగ్గు ఆటోమేటిక్గా వచ్చేస్తుంది మనకు. తర్వాత ఎక్కువ తేమ ఉండే ప్రదేశాలలో జీవించడం ప్రజలు, అంటే చలి వాతావరణంకి ఎక్కువగా, చల్లటి వాతావరణంకి ఎక్కువగా అక్కడే జీవించడము. తర్వాత రక్తహీనత ఉంటే కూడా వస్తుంది. ఈ రక్తహీనత ఎందుకంటే బ్యాలెన్సింగ్ డైట్ లేకపోవడము, సరైనటువంటి ఆహార పదార్థాలు శరీరానికి సంబంధించి అన్నీ కలిపినటువంటి ఆహార పదార్థాలు తినకపోవడం, పోషక విలువలతో కూడినటువంటి ఆహార పదార్థాలు తినకపోవడం కూడా కారణమవుతుంది. ఇంకొకటి ముఖ్యంగా మానసిక ఒత్తిడి ఉంటే కూడా ఈ దగ్గుకు సంబంధించినటువంటి వ్యాధులు రావచ్చు. తీపి పదార్థాలు అధికంగా తిని బాగా కొవ్వు పెరిగి ఇక్కడ కొవ్వు పేరకపోవడం వల్ల కూడా రావచ్చు దగ్గు. ఇవన్నీ కూడా అది రావటానికి, వీటితో పాటు ఇంకా కొన్ని సమస్యలు ఉంటాయి, అవి కూడా కారణాలు కావచ్చు. అంటే మీకు అర్థం కావడానికి కొన్ని మాత్రమే ఇక్కడ సూచిస్తున్నాము. మరి ఇలాంటివి వచ్చినప్పుడు మనము ఏ విధంగా వాటిని బాగు చేసుకోవాలి అంటే, చిన్న చిన్న చిట్కాల ద్వారా కూడా వీటిని బాగు చేసుకోవచ్చు. అవేంటంటే, ఇగో మిరియాలు వీటిని దోరగా వేయించి రోజు ఒక 5 మిరియాలు, బెల్లం ఆహారానికి తినకముందు 1 గంట ముందు ఈ 5 మిరియాలు బెల్లాన్ని బాగా దంచి ఉండల మాదిరిగా చేసుకొని తింటే 3 పూటలు, ఒక 5 మిరియాలు ఇంత బెల్లం 3 పూటలు, ఈ విధంగా కొన్ని కాలాల పాటు, అంటే 1 మండలం లేదా 2 మండలాలు ఈ విధంగా తింటూ ఉంటే ఈ దగ్గు ఉబ్బసము తగ్గుతూ ఉంటుంది. దీంతోపాటు తులసి టీ తాగాలి, తర్వాత వామాకు టీ తాగాలి, తర్వాత మిరియాలు బెల్లంతో పాటు ఇంకా సీతాఫలాది చూర్ణం అని దొరుకుతుంది మార్కెట్లో. మీకు సీతాఫలాది చూర్ణం తెచ్చుకుంటే కూడా తగ్గుతుంది. తర్వాత పంచతులసి డ్రాప్స్ తాగితే కూడా తగ్గుతుంది. నేల విసిరి, సొంటి, అంటే వేడిని పెంచేటువంటి పదార్థాలు తీసుకోవడం వల్ల కూడా ఈ దగ్గు తగ్గటానికి ఆస్కారం ఉంటుంది. కాబట్టి వీటిని ఆచరించి మీకున్నటువంటి శ్వాసమండల వ్యాధులను దూరం చేసుకోవాలని కోరుకుంటున్నాము. ఇలాంటి ఇంట్రెస్ట్ కలిగినటువంటి ఈ వీడియోస్ని ఇంకా మీరు చూడాలనుకుంటే మా ఛానల్ని సబ్స్క్రైబ్ చేయండి, బెల్ ఐకాన్పై ట్యాప్ చేయండి. ఈ విషయాలను ఇతరులకు షేర్ చేయడం ద్వారా వాళ్ళ ఆరోగ్యాన్ని కాపాడినటువంటి వారు అవుతారు. ధన్యవాదాలు.